Kipas angin hidup, angin gantung di sini hidup. Sebentar lagi ada kocok terus. Ah, di sini. 該係乜著來哪，靈過啦啊。Tu papi kali. Hah? Botol ni. Apa ini? Botol empat dulu. Botol siapa ni? Botol Eva lah. Botol Eva yang satu tu pecah. Kenapa? Nak papi. Papi lempar. Mana ada? Papi lempar di tengah jalan. Tutupnya pecah. Papi keping-keping. Eh, celana orang mah masih orang pakai besok, usah dikotorkan. Orang ulangan lagi, baju pun masih dipakai. Biarlah papi taruh sini. Oh, cepat. Cepet dah. Dah basahnya dingin. Ada. Apa, bah, kayak gitu? Hah? Buka dah. Oma, buka, Oma. Buka. Buka, buka, Oma. Buka, buka. Oke, udah, makasih. Dadah. Bagus. Ini kok tak bisa dikeluarkan dalamnya nih? Dalamnya apanya? Ininya, Bang. Ininya. Kok. Ada kertas kah tuh? Iya. Oh, bisa. Sini, sini. Bukan gitu kali. Iya, itu aja. Jangan, tapi jangan begitulah. Aku tahu juga. Kau sasih dah, yang, yang, eh. Oh, bisa, bisa, bisa. Udah. Hah? 你要讓我看，你要愛我嗎？ Selamat malam. 少量咯，你係咪夾哦？𠊎徛了骨頭先都少量哦。徛啊骨个可以，可以少量，少量。哎喲。你要讓我愛，你要愛我嗎？哦，好肥啊！鹹菜。在个骨洗了啊，骨頭了，正落大水啊。大差一正落大水係無命个。龍哥，六哥，老媽無力。你做啥咯？Lah segar. Lah segar. 洗手啦，係無洗手咧，去到兩包吂洗。Jadi nggak sama. Sama Nopi, mantan SH. Lik-lik mau jadi bapa baru. 對哦，kawan。Ya, malam Jaya, malam semuanya ya. Sehat selalu. Jadi，生事早就妥當了。食飽也吂，吂。𠊎在想愛rencana食飯，食飯都還愛用rencana了喎。Dah。徛个骨橋，腰骨拿落呀！哎呀，真棒。Dek, oi. Itu apa tu? Air minumnya besok mau kasih air panas dikuras dulu ya. Ndak boleh langsung diisi air minum ya. Oi, bau ndak? Ndak. Kakak kayak tak tahu. Bagus ya? Bagus banget. Hah? Bagus lah. Tapi kan Pinjam papi lah itu. Itu gambar boneka apa tu? Gambar boneka, ya gambar boneka. Oh. 你要讓我他，你要愛我嗎？好煩。食兩包哦。透早晒个兩包都好了。Apa ni? Oh, untuk kepala punya. Oh, untuk garuk kepala punya kah? Ya, buat enakan rilekskan. Dia bah supaya itu rilekskan kepala ni. Ah, gini dia. Ndaknya aku tu. Rilekskan kepala tu. 你要我他，你要愛我嗎？哎呀。4月，4月，4月正犯鐘哦。方圓4月，犯點鐘，點个50个鑼鼓鐘。Kampung tu hai都無tanam死死个kawan。Hai kampung tu hai都啦。無tanam啊，來沙河蘭樹無搞。搞種有荷蘭樹先怕，種無荷蘭樹本身無事啦。沒有貴啊。Kami pangpot jangan banyak gaya, si Mang jauh ikut tung. Jauh ikut tung ya pangpot om kau. Ngai tahu aku rasa lah. Ha. Kita sanyit. Nyo thak pun to le wa. Ka busin啊。Ka本啊50零kilo，被你个六七十kilo落去个骨啊，你毋死，你毋斷啊，樣形。加忙哦。𠊎食得飯个樣。這麵線个啦，啥這麵線，麵線來。有魚，魚拿來煮酸辣黃梨。想來鄉親，切親切親來對𠊎走，𠊎當毋係一條狗。想到往擺𠊎還翹个姿勢，分人看像一對死。想來佮人借鐳，借來買米，還無人家借分人。佢來驚自家無本事還佢，因為𠊎阿龍無錢子。想來去巴郎，學當兩个糯米，還無人家學當分人。人生係生到翹，就當多苦，真係走無路。人生係生到翹，就當多苦，每日在娘在床我肚。想來想，親切親切親來對𠊎走，𠊎當毋起一條狗。為了多錢財來家庭分開，𠊎个目汁流下所毋開。𠊎看𠊎細伙叫𠊎个面翻開，𠊎也毋曉講麼个。哦，下日𠊎也會轉又來，𠊎會寄鐳分你恁多子。哎，這面線用打結打結啊，會爆笑啦。食生忒就好啦，食毋就來用鴨皮。食毋忒，乜來用鴨用鴨皮。你知麼个無，kawan？這黃梨啊。黃梨啊。該毋愛煮酸辣个啦，毋愛落黃梨啊。沙拉，是的。阿龍就有阿龍錢了。哎喲，這腰骨都，腰骨都拿到了啊，毋曉哦。腰骨拿哦，毋曉哦，你看。這放來了。啥好呢？腰骨都拿到了啊，你會死啊！𠊎再講哦，鹹淡个骨燒燒好了，再燒好啊。放落水係該半日，還搞人落水分冤枉啊。該天話恁有，該天話恁有看顧了，該天恁有照顧啊。食飯什麼呀？啥樣啊？天無照顧啊？該天啊，都還有照顧啊。該骨晒啊，就放落水啊。搞就落水，該半日，無天暗地搞骨个哈，吂知無落場啊。該晒就啊，晒出兩包啊。啊，放落水啊。啊，啥樣啊？天，該天毋公啊。該天都還知啊。佢知自家晒過啊，佢知自家摘過啊。你隻禮貌，無哪會使走來了。該尾巴會臭紅，臭紅到會沒忒，若該尾沒忒了，你搞到巴掌斷節斷節斷節。到佢斷節斷節臭紅都無食了啊！該不做嘛話，係該做會死啊！不做嘛，這個打理打理，夾夾夾啊！三隻零一啊！加4日，4日飯點樣哦？有打波，乜有生氣生得美女。乜毋係買面。像經濟行情都毋好，你莫打南西，莫打南西，買面西，買10個鐳也係知足咯。啊，你話谷晒就好了，𠊎都敢走了。在我屋下人佢無本事徛，該隻本事徛，還徛你學錢。毋係講你兜番婆人啊。Kenapa makan saja mau live？𠊎講你聽，kawan。自家生落來嘴啦，這留食飯了。得東登過咩？陳虎明。陳虎明擺，當神奇个人。食好食个飯碗。這下無membiasakan diri啦。Membiasakan diri itu dalam arti啦，你食一盤飯，該盤你單儕洗，洗了，意思講哦，毋會麻煩到人，毋會勞碌人，恁樣啊。啊，這一個ajaran juga啦，一個ajaran，一個人啊，愛無，愛有一隻，好無？一隻教育啊，教育對於子女恁樣啊。啊，使到該belajar下去，該學下去，哦，佢食了飯，佢會洗啊，該第二個佢學天，了慢洗，了慢做。你相信無啊？𠊎慢慢食，喊𠊎老婆沖咖啡啊。毋係啥，佢毋知幾高興呢。佢講𠊎做好好緊，佢沖三杯雪啥，三杯茶啦，三杯茶。Kadang𠊎像𠊎食啦，𠊎單儕搣啊樣。𠊎食啦，𠊎單儕沖，𠊎食飯𠊎單儕裝。𠊎毋需要，仰形無？一盤飯自家無本事裝啊樣啊，好咩辛苦，冤枉啊樣吼。咩無手無腳樣，係用殘廢去啊哈。Salah ini cuman rajin kalau yang live aja. Mok bohong. Pak ini. Memang bohong sih. 往擺𠊎婆搞出來啦，就係往擺个細細啊，聽𠊎婆。𠊎婆搞出來，自家人kan，jadi𠊎婆kan juga係老了，樣講老了。有年紀个人啦。𠊎婆係恁老樣過身。那假破了，還無褪那假破。Jadi𠊎婆有年紀人了，50零歲，恁樣佢死了78歲樣死咯，驚百年歸壽喊落啦。Jadi𠊎細个細細聽佢，都有𠊎公，都有𠊎姊，𠊎公先死。佢𠊎公呢，為啥佢自家吧，日日過日日吧，聽佢吧。Jadi分佢，佢个ajaran樣呢。自家知道，自家干得到。Jadi𠊎細細話都恁mandiri樣。𠊎跟聽𠊎婆，𠊎婆恁種菜，種這兜吊菜，種這兜芒梗。但𠊎都講𠊎姊先轉，𠊎姆老妹啦。𠊎姊大𠊎好多歲，10多歲了。𠊎最細阿姊講落啦。上個歲騎腳車，騎遠轉。所以啊，sore𠊎先轉。死好遠哇，去个遠端哇。往擺老人恁會做，往擺老人。經常厲害人，厲害人都無做恁忝啊，往擺人做恁忝啊。改啦啊！但自家想係真厲害人嘛，輸往擺往擺番婆人，輸往擺人咯。呀，男子人講咯啦，輸往擺往擺番婆人。從阿公死了kan，阿公死了kan，無人改啦了。都𠊎婆改啦，𠊎婆50零歲，佢个改啦。改上下天就佢改。自家改，改到樣樣落個蛇樣，就自家洗腳草紙啊。自家改乜改一滴一滴一滴，到佢就改樣大大批。該時乜還一請改哦。佢改上好了，佢一日佢改上改兩粒。特別改下手，用个刀去貼，貼个泥，泥篤，篤佢鬆。親愛呢，𠊎婆乜姓，𠊎婆乜姓啊，𠊎婆姓關，𠊎婆姓關，𠊎公姓陳，姓陳。Kalau 𠊎爸裡頭位都姓陳，姓陳。為啥啦？𠊎隻親阿婆啦，都姓玉，你識聽姓玉啊？姓玉个，个姓姓玉。陳玉關陳，陳玉關陳。𠊎姓陳个𠊎公，用𠊎爸个，𠊎婆个姓玉。哦，𠊎姆个姓陳，啊，𠊎婆都姓關。陳玉關陳啊。像你兜人，你兜細人細人已經知了。你兜用个細人細人咧，佢搞知，佢婆姓麼个，佢公姓麼个，佢搞知。就他們意思啊，包貪污哩啊，這包都跳手。Dalam arti yang sebenarnya piring tidak repotin, kata harus punya edukasi kepada anak. Ajarin cara kerja dan disiplin serta semangat. Saya tidak pernah dibikin kopi kecuali bikin meh. 恁長寫了，Thomas Aquinas講。Terkecuali ini kerja orang sekarang kerja santai. Sekarang kalau pikir jernih, orang sekarang kalah dengan orang dulu. Nga phong sip langsai. Saya ikut bikin gundukan tanah. Hai wah, mong pai ni nah. Ini ringkasan lungko cerita kai si. Oh. Nyuk moi, sang nyuk. Meh nyuk moi ya. Meh nyuk moi ya kawan. Sang nyuk. Mong pai ni memang恁高興，像mong pai。像你啊，𠊎自家哪脾氣啦，哪脾氣像自家阿爸樣，自家心肝摎自家阿爸恁近。像這下kan，mungkin佢跈這社會走，像往擺kan無恁好个，無恁好个情況个樣啦，無恁好个情況。無就講你兜無fit無家，也係難看啊，往擺啦吼。像80零年个人係該个感冒都還到有點啊。像𠊎kan，自家80零年出世人，90零年个，這印尼世界自家都 Cerita saya tulis singkat gitu, lungko. Oh. 𠊎會，害𠊎會讀無用手𠊎，讀無牙手𠊎。像往擺𠊎爸kan開山，開山waktu个 个Soeharto發泥下kan，𠊎兜儕kan在公司kan个人，算到，berarti算到𠊎婆，𠊎姊公頭乜走難人咯，kan算到。Jadi𠊎婆kan帶佢九姊妹啊，算𠊎婆本事哇，𠊎公，𠊎爸阿爸咧，𠊎爸正11歲哦，𠊎公死咯。Jadi，往擺細伙子你乜咧，一年一隻，一年一隻，一年一隻，摎推子樣。Jadi該九隻細伙佢爸去，意思講咯，講到走難啊咧。該兜過大都大人咯啊。係往擺人就恁痛苦啊。成10歲都大人咯，成10歲都大人咯。像佢kan講出來个樣啊。佢10過歲啦，你10過歲大人，煮飯分个別个人食啊，个木口也看毋起啊，看到木口看毋起啊，你想咧，都大人哦。啊，你往擺人話，過近哦，往擺人个腦屎過好咧喎，佢做到有生得鐳，又搭轉分𠊎婆，養个該兜老弟老妹。這樣土大哇，九姊妹哇，該時九隻細伙，該三隻係全部出去做啊，𠊎爸排第四，排第四啦，佢這樣做，該就，𠊎就係講厲害人無本事像佢樣做，該開山講幾十hektar啊，有馬里多一半啊。該腳係，該腳个馬里多係有南係啦，都對戰了。像你个人嘛，那本事樣做。講過會分你，講過會分你用个車頭去拍來講啊，你都無恁耐心拍啊。佢分你50發哦，100張哦。該還無transmigrasi啊。Jadi，佢分你恁樣會salah3 hektar 6咯。Jadi農場部啦，農場該係大山，該係隻大山。佢分你樹，分你枋，做屋啊。做屋啊，該屋啊，全部做一樣个。做一樣个屋，佢有个無？佢有个圖，你做像這屋樣啊。Jadi該兜屋啊，全都一樣一樣一樣个屋。啊，後尾一兜人翻整翻做，翻整翻做，用枋屋啦。又到佢傳佢有鐳，佢就打simen，做simen个。該往擺一下來了，你兜來了，來了時，佢乜像該種个，佢講啊，隻咯，Kapuas講，大江，過水啊，一山過水，做橋。你過若屋就條溝，佢來開溝。還一下落水，往擺个搖啊泥下，𠊎93年下咯。係該93年个間地了。Jadi用該搖泥機搖啊，搖啊溝。搖這个溝，拿來屯做路，做benteng路差毋多。Benteng路，往擺人講。轎車也無，該班人無辦法。每個無fit，轎車都還無啊。Jadi，還有落無fit个，還會salah 90零年咯。95年樣啦，佢有落無fit，無擺無fit都，還个，要壞無fit一趟，一趟會salah三條零咯，無擺新新个啦。93米。該坤甸人，坤甸人愛5里有多鐳人呢，正有買个無fit。啊，該个人話坐到行路，該走難走出來500零，500零間屋啊。該無通村通村个啦。走出去來，走，該利用時間都該得adu nasib差毋多。Adu nasib。該時單儕養單儕哦。往擺時間間還一隻WNA，WNA呢，吂工人時啊，吂有哪工人時啊，自家sebagai warga negara asing啊。也有工人自家該支持有間Gus Dur。Gus Dur分个个Abdurrahman Wahid。正曉自家正曉變隻WNI啦，變隻sebagai warga negara Indonesia樣。啊，所以這sejarah就係知，無知啦。Semenjak Soeharto管這隻印尼世界間32年，32年話，自家都還係外頭人，恁呢龍幫啊，樣形啦。該都吂有disahkan啊。啊，有disahkan个之時候，這个Gus Dur，Gus Dur都相亡啊。佢一隻唐人種啊。啊，這佢過netral了以後，佢變變到這隻世界啦。叫新人起來，叫工人起來，bahwasanya佢在變化个。無時到根本就自家盡難忘，係還本本WNA樣形啦，無來轉啊。你做麼个東西都毋得啊。Jadi自家講往擺，往擺，係講往擺，哪講係往擺樣呢？這下个往擺樣呢？所以這下juga Gus Dur seakan imlek Pak Rangga bukan WNI, WNI-nya. 這个juga wah. Kan Soeharto自家kan WNA. Soeharto分kan分Habibie. Habibie分Gus Dur. Gus Dur分Mega, Mega分SBY. SBY分个Jokowi都無salah. Jokowi分个Prabowo, berarti自家提，問題都在Soekarno, Soeharto, Soeharto, Habibie, Gus Dur, Gus Dur, Mega, Mega个SBY, SBY个哩Jokowi, Jokowi个Prabowo, berarti自家提八隻个總統哦。提八个總統啊。Orang Kaliasin dalam RT 4 Kaliasin. Kan yang tinggi bunyi. 提八个總統哦。Sen KTP udah WNI masa. Kan𠊎都mungkin𠊎無讀到咯呐。Mungkin𠊎無讀到，也係自家毋記得了。像往擺KTP係落个paspor樣啊。往擺KTP像个paspor樣，一相真來裝，一相袂使啦。3 kali 4一相，3 kali 4一相，佢日本嘛像个paspor樣。往擺𠊎爸个KTP相恁樣。該KTP嘛一大本幾頁。做KTP，往擺做KTP係仰做？愛去到搵kakak分做，做分愛盡多日正曉好。往擺人無有KTP，你愛仰做？往擺做KTP咯，做paspor樣。愛仰做个，你也毋會哦。你也講下裝相，隔下又好撿，隔sore又好撿。往擺機器無恁強啊。你KTP又用啊比例電了，你个都跌用komputer。你KTP又用个手去寫个。還下往擺吂有用个機器个啦，吂有用个電視啊。你啊，佢kan langsung落komputer。Ada KTP waktu Gus Dur belum jadi presiden, kamu masih sekolah. Gus Dur做總統个下，𠊎搵頭髮咯。係頭髮咯，𠊎頭髮咯。𠊎頭髮都轉到SBY做，𠊎頭髮都轉个下。頭髮都轉到SBY做了。𠊎細細个間去頭髮，𠊎細細个去頭髮聽人，十過歲，10過歲个聽人咯，聽人聽到，對啊，細細聽人啦，9歲樣，9歲𠊎都聽人咯，該坐哩坐，該行哩行啊。那腰殺骨，那腰殺骨。人還買都買哦。聽人打巴郎水，打聽个過出人水，到那過出人个屋。毋係，該自家還細下咧，該過出人嘛先寫自家，佢叫自家做倈咯。睇你個人，𠊎無咩好轉，自家毋受人講个啦，自家毋受人講，自家無咩好轉。但係無去讀書，𠊎寫金， 𠊎洗金洗來洗去，無金無洗哦，𠊎上頭房做bengkel。Berarti umur kamu sekarang 49 kah sekarang? 𠊎 40，算42歲，𠊎85年出世，85年个出世。這條路途係 Bapak Jintan 3 tahun, Topong 5 tahun, Lala 60 tahun. 哎呀，𠊎个下哩下，𠊎也毋會𠊎都行，去新莊啊，索索啊，索索松柏港啊，坤甸啊，桃芳啊，剛剛路頭行出來哇，細細哇。𠊎試著，欲講兩歲啦。麼个路做啊，會有做，所以个桃芳啊，會別角落頭，別角落頭，𠊎就知。𠊎識去問在下問下都啊，在下問的啦。在下望平山沙巴港。啊，尾𠊎都，𠊎去咧，還細下。跈人啊，𠊎跈人啊。𠊎細細个跈人哦。該跈一兩年，該跈兩三年樣。這樣跈人跈到大哦。毋係也愛無本事養自家，毋係也愛無本事養自家樣啦，自家拈啊。自家拈去抄去行，去做事，跈个truck車了，跈个truck車Mantulah个，跈到，跈到Mantulah了，跈到Mantulah有食苦。所以往擺，往擺試著盡有頭啊，先樣行啊，有鐳無鐳，那個人食都有好食啦，用鐳，鐳毋鐳是，鐳毋鐳是人海門票啦，上下自家kan跈个車，緊跈緊行，緊走緊遠，緊跈緊行，緊走緊遠啊。該又講騙忒，騙過別儕了樣。該跈兩隻，跈幾禮拜，該又講跈別儕了樣。跈來跈去，後尾都跈咯。上下个人該會，會用个，會買衫褲去該了樣。啊，佢看到，你乜知這兜過多鐳个人，毋係講兩萬過多鐳，佢生活過好啦。佢看mungkin看係愛吹過了哈。佢買上新衫褲分自家著。弄个，个啦啦。Sini弄个啦啦。弄kerja di Papiko 3 tahun di Saliung. 𠊎吂識啊，吂識去Saliung人做。這下个歇好多久啊？這下个跈个大伯，跈个大伯歇。剛開始个，剛開始咩？你放定定來。Uang yang kukirim lewat Messenger cukup nggak, Pak Rangga main dompeng, dompeng lung. Uang yang saya kirim. 哦，該有多哩，有多，該分gudang个鐳兩萬用。𠊎以後用該樣个鐳啊，該裝啊屋下裡頭裝毋少。該拿當地會放，該用个大貨船，用个大車載个鐳啊。這一年，大伯還在無路。死咯，死恁久。𠊎大伯，佢都還50零歲都去死。佢坐機往擺，佢先打36位啊，打pitet啊。Jadi，unsa het到啊，你咪啲幫同人啊，恁多你都dukun-dukun咧。恁多你都dukun-dukun咧，吹在下。這本聽老師，聽老師，講老師，沒有。佢有福氣，該大伯有福氣哦，佢變神變啦。佢話分該七隻dukun去了佢，對佢係單儕，對毋贏啊，七隻對佢个，佢食10過年佢又變神，食10過年啊，佢還受苦啊。佢死落去下啦。佢還倒轉，毋知為啥，毋知為啥山頭講咯。聽个師傅分佢一搭位，分佢个修法，修毋知幾多年，修毋知幾多年了，已經可以落人个身，然後變隻神。這大伯，係，親像毋係哦。像啊大伯公，親發親像阿公啊大伯公啊。啊大伯安到阿天啊，阿天啊，佢名咯。往擺佢行醫，佢行醫恁少用用个，恁少用用這兜藥方呢，用个鋪裝啊，鋪裝上啊，佢會个，佢个尋，像你啊，跟人間開藥一樣，阿婆啲會檢哈，佢山肚會尋啊，佢尋啊山藥啊。佢師傅來到會講結你，padahal佢一點書無讀，佢真驚寫唐詩。真驚寫唐詩，會講結你咯。佢13歲就坐機哦，大伯。13歲就坐機哦，謝謝。佢上北地。大伯啊，二伯、三伯，阿爸排第四个，阿爸排第四个，行下有五隻，行下話還有五隻，五隻老弟老妹，九姊妹啊，往擺阿爸你想呢？幾多？無下來都三隻。三隻哦，阿爸，兩隻，阿爸行上个兩隻無咯。第二人在，阿爸排第四。阿爸都70零歲哦，你想个？像係講算起，算起𠊎大伯還在，berarti佢80零歲哦。爸77啊，佢排第四。辣哥同輝哥有說哦，講過。無名哦，等佢說哦，等佢說哦。自家啦，無聽人了，這社會吧，自家聽人嘛無用。愛穿到水，浸到來食，做到來食。家庭見大好來，子女看好來，細伙看大來，無用个，無用啊，點係自家點係。這FB裡用很吵吵鬧鬧，無隻意思，無面會餓死呢。咩？若大伯𠊎，若大伯大𠊎，若爸大𠊎一輪哦，大一輪啊，大12歲，大一輪大12歲。𠊎爸毋著凶做事，𠊎爸。還𠊎儕，𠊎老弟，𠊎兄弟都毋肯分佢做事。佢生个咧，改辣時，還改辣種菜，乜干乜了。啊，這儕正做金剛鑽，洗金剛鑽啊。哦，對面。這儕正洗金剛鑽。燒瓦機。往擺人恁苦。往擺人呢，來來買買乜恁苦。所有有兜佢會走出街。往擺人徛盡徛啊，往擺人徛，徛都盡徛，徛，該兩下徛，毋敢講人聽了，往擺人啊。往擺人過年，tapi佢有隻kebersamaan樣佢徛到了。佢徛到佢有隻kebersamaan，namanya kebersamaan。佢在啥都徛，對面乜徛，佢隔壁乜徛，全部都徛。Jadi愛買有兜佢都，佢買過大哦，佢乜出台灣了，出香港了，樣。凊彩過往擺人吼。往擺出台灣，出香港了。佢正分个屬於係講个氣話來講了，摎買賣樣啊，講摎買賣樣啊。哦，係个人往擺時佢出台灣香港時，恁受苦啊，恁痛苦啊。你出去啊，賣結你功夫，毋曉講。有兜佢分个，分殺啊，出來五日久久無轉。有兜分个老公拍殺，有兜分个老公打。係毋係恁容易話，佢兜煞出台灣香港。有兜做事，做事，往擺敢用个手去捏茶葉，講到往擺啦，用个手去捏茶葉。Jadi中國地方，台灣、香港都知會散到啦。該當多人家種个茶葉，佢這樣做事啊。早時个面路，面路佢都啥時恁好啊，padahal係講有兜个好，好啥都好啊。毋好啥有个時間忙啊，分手，佢出到啦。所以有兜人硬係講愛聽，係啦。硬係講愛聽，𠊎捌知理恁多了樣，自家知理恁多了，自家看佢兜啥去，去了又轉，轉有兜無到去，有兜毋會去了樣，有兜偷轉。你係講佢都个命，人个有个條命了，个命隨好，佢交出个老公，个老公曉惜佢，曉疼佢哈，曉分佢鐳用，佢有鐳好用。Kalau anak dekat susah kelihatan, kalau jauh nggak kelihatan. Dulu di kampung banyak nganggur, tak ada kerja. 係哇。過來，過自家這儕無麼生活好做啊，無麼工作好做啊，你乜知？還無講出國，出國，出國，出國這人去，出國這客家人啊，講到客家人，去出台灣、香港个啦。Cuman自家kan你kan係FB裡看kan無幾隻。Sebenarnya吧，最無去60%哦，樣係啦。出國个啦。你出哦，你40%哦。像這kan過毋會了，這kan過無，過毋會了，這國家緊進步了，過了緊開放了，人个腦屎个樣。講白事都打啊，都白啊。講白佢兜啥，有兜都白啊，白佢出國啊。有兜都心意人。有兜都心意人，佢都看到，佢也愛翹苦了，佢也愛翹苦。該核根本一隻都袂轉，袂轉，你想呢？核一根本啊，都袂轉，袂轉，用該樹去堵啊，用該樹去堵，像啊有人來，佢切到小李啊，愛買佢喏，佢也愛苦啊，兄弟姊妹恁多，愛買佢出國，愛買佢出國，出到毋知幾多年。有兜，有兜了。該台灣古人來哩，來哩自家印尼哩哩樣啊。吂知佢來哩，佢切運煞煞無人來教佢哦樣啊。有煞台灣毋得哇，台灣也係香港嘛，無人來教佢了樣。運煞無鐳人該交老婆無呀？馬來个，該大地方。你愛買佢交了印尼買樣。隨時啊來哦。該不，𠊎這班个人啊朋友啦，真个朋友啦。佢交个，𠊎知道，佢17、18歲樣啦。佢交隻老公，交隻老公啊啦，交好做个太陽啊。頭那毛，頭那毛白超，行路不動角啊，該人家介紹个，講到講白人家介紹个啦。Mak ni hi lu un di lah. 恁神奇啊，中國人無有善良啊，中國人無有善良。佢教我个，毋知會善妹善妹个啦。捌討tolong lagi。佢使跈佢討tolong。佢就un dit，佢kan mang曉講了背時，這種硬拗啊。這種个，這兜人都驚佢走啦。食下飽佢咪見到个。啊，煞分佢食飯，食了又該見到个，該禁佢，無分佢出。啊，怪啦，怪啦，種番薯。啊，怪啦，怪啦，種番薯。種菜，佢種个賣東西哦。佢種个，該老人家小米樣个呐，啊，種地頭。講單儕aja。這毋係講人，這mengenai人出格个樣啊。這人个東西毋係樣兩般，毋係講人都分人講，毋係講人都分人講个，毋係做好都做壞，這兩樣个。Jadi，所以有兜个細貨大人，打死吂多啊！在台灣香港無擺打死个啦。你食飽啥？ Hah? Itulah, anu tu sagu tu sampai separuh kau bikinnya, tapi ndak kau makan, memang paling serakahnya kau. Udah lah tu. Ngan lo, mek punya sit wa. Mek punya sit anyong hin mek ngai kau oi sit ah. Mek sit了。 上树ani kon. Ka suk了，就ban kilang hara. Melang hara. Jauh ti mayanto ah. Mo eh. Pian jauh ni kon gi. Kang ngai sit. Kang ngai bai sit. Ngano mek punya sit ah. No ni oi sit wa. Ngano ni oi sit ah ha. Ngan mai chung tok de. Aduh. Aduh. Padi porang, hai mai padi porang, mai porang. Ke chung ka, ka fa yu kong ai thang. Ki chung ka mai o. Mo sit phone yo le nyin wa. Yu te mo sit phone ki san mui het o. Yu te chung thi thai o. Yu kena marah hai wa, mo pian o. Nga lu a siang o phone lu an to. Lu. Ai tolok hi lu. Lu nu to. Pun nga lo pho sit te wa. Mang di ki mai sit sia lu thai to yu tin ma. Yan bong o. Ai choi yo. Ka thin kung pho se yang wa. Liang pan du bai na. Liang pan bai pun yin ma. Lai chi ka. Ke kung pho, mbai ma ka du me kung pho. Te chi ka pun si siu le wa. Chong bong wa ngai si mo pun si siu, liang ngai pun si siu. Mo bai ngai du mo bai pun si siu, liang ngai siu. An do pun si ka ko chiu lo yang. Ka mai thai hoi long, mai thai pho khen thiau chiu a. Thai hoi long a thiau liu, thai pho khen a ko hai lo. Mai kong le nyong e se si chin ya. Ka kong si chin, ka thiên ban thai si chin a, ya pun si ka kong ha lai ko chiu lo. Bang le nyong e se si chin, fan pho nyin bai na, fan pho nyin do ki ma, ki bai ma, ki tu. Ki tu me si kai fan pho leo, tu phet nyin fan pho, phet nyin fan pho ki ma si ka to mai choi na ha. 啊，係樣个咯，會啦，啊，該肥了啊，該咧咧啊，啊，熄火了啊，風扇了，風扇開忒久了啊，哈。會罵了，會啦，得得都會，無有講毋會，都毋會罵了，都該毋會罵了，啊，都毋會。Tampelin mulutnya 200.000 biar tak oceh-oceh. 無。有鐳無？拿來分佢用，無鐳無變。朝晨都做个人家喊𠊎佣金，佣有好多。叫分𠊎8000，還無拿分佢，拿分老婆。𠊎个你識拿到咩用忒个鐳？他日，叫分佢，拿分佢800,000啊，佢乜有買東西食。Merah tanda peduli。買分佢pribadi，就係買分細貨了，該了了。沒有用了，直接寄東西，鐳東西，這個問題。上下有，都無變。係都有，都有，都無，都無變咯。按條人咯，差日，拿到條二，條二，半半，半幾百千，食兩三百千，食酒。你今日還無食酒，這樣還食恁凶哦咧，他也食到天光。Tandanya Kak Rita cinta mati sama Nyi Lungko, kalau diam itu kayak bukan istri,係啦。無話分人家忙得，分人家管得。𠊎 selalu 管人。你啊，𠊎話坐分人罵了樣。𠊎坐分人罵，人老，人歲數來哦，腦屎啊緊開放。意思，腦屎啊緊開放了，細貨緊大了。啊，𠊎有个毋知，𠊎有个毋知佢罵麼東西，罵麼笑。啊，細貨因為啲，啊，namanya buka apa na？啊，食了肥了啊，佢看恁多隻肥个這樣个啦，該細貨因為啲，佢食了有个病，食了个病，所以上這個疼燒燒了，佢頭那都痕了哈。這個都無該人咯。Diri不該人，該人不diri个樣个啦。Diri啥都無該人咯。了該人啥有毋diri个樣个啦。Jadi自家話，有這樣个想法了哇。第一，家庭能和平哈，啊。家庭平嘛，都屬於老傳去有了樣个啦。你鐳恁多，每日相拗相拗，你就無辦法快樂，有麼意思樣，有麼頭？若朋友个朋友，kalau tanpa marah kamu, dia juga peduli sama barang个，係哇？等佢去罵哦，這下，佢講麼个都等佢講，等佢罵麼个啊，等佢去罵。你知無？𠊎毋需要了啊，𠊎毋需要聽你兜，你兜用現在在這面書个，面書个，這個講法、聽法、你來法樣啦。𠊎話毋需要个，去个點係个點無哦。个點係意思講每日樣形啦。變到成下𠊎試著樣啊，自家無去做，都無食啊。年輕講都無用啊。年輕講日夜講，日日講暗，日夜講哭，日夜講天光。該米桶無米，人會餓死啦。三代無鐳啊，又較恁苦啦。細貨細食啊，愛讀書啊。自家死毋怕苦，該細貨都無分佢苦啊。自家往擺死毋怕餓樣啊，自家食，自家講到往擺會食餓个講啦，啊，這都毋做得，該細貨樣餓。往擺苦都無分佢跈自家个腳。自家食做了無个，上世都無分佢看到了樣啊。你還無立一隻家庭啊。人家講有樣照樣，無樣照世上啊。你這社會歇到了。所以自家係愛有隻還無開自家个腦屎个想法樣啊，想法、做法、看法樣啊。自家敢有腦屎，該人都最厲害个。最厲害了，麼人最厲害？該天主个話，在這alam semesta了，在這世界啊，一主一最一sempurna个人咯，最一sempurna了，在這人類哦，這相同，人類相同。Jadi，乜自家來兩班來行去咯，兩班來對付這相同咯，恁樣形。像往擺𠊎還，𠊎細貨細細哈，還有正六七歲、七八歲，七乜錢都生勢，結局乜樣過啊。久後久後我會過下來啊。久後久後我會自家都細貨緊大緊大哦，自家都緊，該腦屎啊，緊袂打了樣。像老李下樣，往擺自家係無想啊，無麼想，無麼想創啊。還有講看病了，還有講賭繳了，日夜賭天光了，又講去考法拉了了樣，像你自家無樣想了。因為隨時來細貨大了，看佢看大來樣啊。搞了沒？朋友，ya朋友个朋友live pakai akun istrinya tadi sore barusan live dia. 𠊎過多這下，𠊎過多menghabiskan𠊎時間啦。係講無出門做事哇，過多menghabiskan𠊎時間在屋下裡。因為到自家無想別項哦，無想去別項。啊，係有別項有事，有人喊到，乜出去做咯，恁樣。看屋下裡搣賣哦，搣賣哦。過時間都生事咯，拿這兩本曉點去講，講緊外堂个生事，意思，該你跟像山口洋跟山外，跟外堂个生事樣。自家會有時間好管到恁樣樣。該自家裡佇屋下裡都還恁多生事自家管呢。該又講洗骨了，該又講徛骨了。到差毋多又講拍南路，該又差毋多又講點鐘，你知哈？啊，無麼意思，無意思啊。無意思點去管該兜，該兜用彼个死沙爛雞狗頭狗腳用彼个啦。你兜阿伯阿蘭用啦。無自家个，自家个嘴哇，吂恁閒時講到該去樣。該就著閒著，有段時間閒閒个時間樣了。啊，這个曉發該兜樣个事情呢，該下無發事情了。啊，韶早啊，mungkin韶早顧細手了啊，顧這細手了。搣手好了，搣妥當了啊，正來翻想下來。該自家都毋係像該一部分人樣形，喊到喊無咩哦，忒閒過頭，忒閒過頭，佛口沙心鬆面理个人樣形啦。你知啊，講，自家毋像該一部分个啦。佛口啊，佛口沙心鬆面理咯，該七星劍樣形个。你自家都毋閒打理到恁長，毋閒處理到恁嚴。𠊎也係个恁多生事啦，摎做大頭路樣个啦。摎做大頭路，padahal毋係做大頭路樣啊。該差毋多又講愛拍南路，樣本曉打理恁嚴。該係个打理，𠊎事情啊，也愛做，𠊎事情係講，有人愛打理，𠊎分佢處理哦，樣形啦，這个兩班曉處理人呢。這个兩班曉處理，該兜樣形呢，該兜樣形呢，哎喲，該兜樣無影無跡樣形啦。你相信無啦？這个人愛學幹了哦。愛幹了啊！有兜人佢食啊飽，佢處理人，切，食啊飽，這種處理人。佢處理，tapi佢處理佢个自家處理毋到樣。食啊飽佢像打理人个事情，佢自家無打理，佢自家還打理毋到事樣，都打理人咯。佢盡強你來人啊樣，盡強你來人。佢你來，佢自家你來毋到樣形啊。佢盡強講人，有嘴好講人啊，都無嘴好講自家樣。你喊到，哎，樣个無？無introspeksi diri啊，introspeksi diri樣啦。啊，自家人都無樣形。所以自家會講，講出這个佛口沙心鬆面理樣啦。這下世界話memang恁得人驚个樣啊。最得人驚个世界啊。最一得人驚个世界了，這下世界啦。你堵著啊，尋著啊，摎个佛樣形啦，佢講出个，龍哥若朋友，朋友个朋友katanya mau usaha buka kopitiam。麼个都好做，毋係講kopitiam，麼个都好做。有兜个恁樣形，佢曉講，強講，盡強rencana，一個rencana樣啦。Hanya都講啊，樣，𠊎想愛做這，想愛做這，𠊎就想愛做這，樣啦。該都恁biasa了，自家聽慣了樣。Tapi毋會做麼个啦哈。等佢愛做麼个，該佢生事。生啊，kan有兜樣形，有兜做九，啊，有兜做到八，有兜做七樣啦。佢做七恁怕，莫做八。做八啊。佢乜做九樣啦。這把自家這面書啊，bagi𠊎毋會heran了，自家把單儕開放係愛鬧事哦，這2026年啊啦。這2026年啊，自家會曉單儕開放係愛鬧事。自家想，想隔下自家个樣啦，毋係想隔下佢兜儕樣啦，想隔下自家樣，意思就講想隔下自家个。Jadi吧，自家吧，乜樣个咯，你係你想隔下你自家樣啦，毋係想隔下佢兜儕樣。你重要个，重要个，第一，自家乜照顧自家單儕咯，看顧自家單儕，打理自家單儕，打理好咯，樣。位毋好个搣好咯，樣。位毋好翻整好咯，樣。整好來，整好來，自家都untuk ke depannya啦，ke depannya。你等自家點聽，這anggap這面書啊，anggap自家經過个經驗樣啦，麼个東西自家乜識經過啊，麼个東西自家乜識，意思講，見也有見恁多了樣啊。隔也係有隔出恁多了，也係坐多吧，也乜朋友家了，樣啊，親親戚戚了，姊姊妹妹了，該樣anggapan。Jadi好个，好个自家乜愛收留起來哦，樣啊，好个啦。好个都收留起來，自家該有，有得到隻經過啦。過得出一隻經驗喊到。Jadi好壞吧，好壞乜毋會睬佢了，樣。你這个毋會睬佢，乜等佢過了。這時間嘛，該時間自動，自從啊，佢定落去，該日子，該日數，該日腳，樣啦。該日腳了，該日數，該年，該年頭，該年尾，樣啊，用該時間啊啦。該時間來，各儕各儕乜會看了，樣啊。各儕各儕乜會nilai了，樣啊。較好个話，又个係打，較好个話，又个係打贏咯。較壞又个會贏錯，樣啦。全部話愛用一段時間，一段時間來，一段時間來分人看啊，一段時間來，一段時間來會應人啊，一段時間會做出來了，樣。所以你untuk這社會最得人驚个啦，就像頭先自家講个啦，佛口沙心雙面利个樣啦，最得人驚个。像自家你無salah啦講，正啊，自家會想到知道，mengenai tentang這个生死，自家毋曉terima樣啦，自家會接受毋起个。但你kan無做个事情樣啦，你無做个事情，該兜儕會有一部分个人會講到，講到該一兜，該一兜个生生个樣血樣啦。佢敢你食，敢你吞啊啦，敢你吞就落去樣啊，敢你食落去樣啦。你會經過家啊，你會經過家啦，經過離家了啦，啊，你正曉知這世界。做人本來愛分人講啊，愛分人講，愛分人記嫌，愛分人看衰，愛分人打落，愛分人家看無。佢正曉做隻人嘛，你無講該人，該人恁壞樣嘛。Jadi自家如果這个就講毋使要來講，叫做冤仇、仇恨、報仇樣啦。該自從嘛，該時間行到該去啊，到該時間行到該去啊。 哦，樣對个，樣分明。人愛練來啦，人重要愛練來啦，該心法會力啊，該心法會力啊，該腦中个想法樣。所以這个袂講，講起，講起啦，這仇人最大哦，仇人最大吧。腦中裡來，該仇人呢，在你該等手，你對贏佢無用啊，你對贏佢無用。Padahal毋係分台北人，毋係分香港人哩，毋係你隔壁哩。Jadi這个對啊，這个哪改結果樣啊？時代你樣試著毋會樣般，該時落隻老人家，落隻老人家，恁痛苦樣啊，恁難過，落一個penderitaan樣啊。該penderitaan係dari腦中間下來，這个哪想啊？哪想？像kalau你這貨啊，佢恁樣做會對你毋公平樣啊。該這係該想法。 攏你有來真無？你有羅志真無？係毋係羅志真無？係毋係羅志真？𠊎毋知，kawan，𠊎毋知你講麼个。𠊎毋知你講麼个。該因為𠊎曉講出這句話啦。𠊎有啊，毋係教別人。係到𠊎經過啊，𠊎曉發出去。𠊎毋係教別人樣啊。係到𠊎經過咧，𠊎曉發出去。該部分，該兜會曉安慰到佢个，有兜人需要救佢了，人需要上佢了，人需要試著今晡日个天對人，對你恁毋公樣，人需要試著兩百年个痛苦。你記得你對你个才對樣个先。你愛曉管人老師，無分人老師都管啊。Mantan pacar有哪，有無个？𠊎無辦法，係恁多，每一隻，幾十隻。講cinta，cinta monyet啊，很細細哈。有兜人，有兜自家係認人，該人毋認自家。一線个自家毋認人，佢對人來樣，生氣。有隻人，佢係會指人哇，會指人。Tapi老來指人樣啊，每日剪出來來指人个毛。𠊎話佢細細，有啲細細漢，莫到大隻，都寫信樣啦。𠊎鬧死佢，係鬧佢心肝肚啦。佢講啊，老妹聽了。佢講啊，老妹聽了啦。吂知幾年時候，幾年時候，𠊎倒轉去，轉自家个地方个樣啊，意思啦，𠊎敢承認。倒轉去，吂知佢變手，佢變手，變到頭那毛清爽哦，變到新疆哦啦。你咩無想愛佢？Cinta pertama susah dilupakan，有影無？該事實緊毋係講恁難忘記。自家腦屎生開來放忒佢个樣啊，毋係講恁難忘記啊。自家个腦屎啊，生開啊，生開來跳个樣。Jadi頭先自家講，麼个東西不都想法个，想法。你毋相信，你毋相信你自己，你就這人對你毋好啊。你就像係恁難睡目，就像心熱熱，出力啲來，自家恁樣放下去，恁樣撒開啦，撒開來忘記佢，撒開來忘記佢，jangan membiarkan diri kamu menderita樣。該時你想毋到，tanpa你sadari吧。你腦屎佢幾開sinyal分你樣，佢幾開sinyal分你啦，你無拿去解決，無拿去想開啦，你無拿去解決，無拿去想開啦，你去到這，這𠊎仇人咯樣。Padahal佢仇人最大吧，毋係佢樣，因為你無殺忒你腦屎，你腦屎你知道，你無拿去殺忒了樣啊。係毋係殺自家人嘛？係殺自家人，該都還無斷想樣啦。你殺忒佢，愛開墾過，愛解決，變過佢樣。你記得musuh yang besar itu bukanlah mereka. Musuh yang terbesar di dunia ini adalah bukanlah mereka, melainkan diri kita sendiri. Kalahkanlah diri kamu sendiri, di situ kamu akan mendapatkan一個damai sejati。你有得隻damai sejati自家啊。你仇人你記得毋記得啥樣？你仇人你个想法來。所以，𠊎講你幾擺話，恁難受都有个，毋係見人曉受，毋係見人曉過，毋係見人曉做到去都有樣啊，毋係每一人曉。所以𠊎講，你愛管你腦屎，莫分你腦屎多管樣。對你分你腦屎多管，麼个東西你變得痛苦啊。對你分你腦屎多管啊呢，因為自家無本事了解自家單儕，分你腦屎多管啊。你𠊎講開sederhana个東西分你有啥聽？𠊎講你開sederhana个東西分你有啥聽？使到你都啥曉翻變化自家腦屎个樣啦。老李烈火，你跟你借鐳，借300千啊，你講多啦吼。Jadi佢講少做一半你樣啊。Jadi係你點係努力樣个啦。你點係努力，變到係你想來想去係變到烈火佢係騙到你哦。烈火係佢騙到你哦，樣个啦。不過這下啦，這下𠊎毋會來努力。本來係namanya尋鐳有個免費啦吼。𠊎毋會來努力。𠊎撒開，𠊎撒開啦，撒開來撒分你了啦，樣那意思啦。𠊎就講毋會愁，asal𠊎身體還健康，𠊎都還曉去做，𠊎都還曉尋過个300千樣。但係你騙你50萬都轉來了，50萬都轉來了樣啦。啊，你有辦𠊎乜好了，你無辦𠊎就講，𠊎知你騙了𠊎了樣，好了𠊎毋會去點去想，該兩個想過別樣个樣。但係你點想該了，又變隻痛苦啊，又變一隻痛苦。你係想到你恁愛人咯，你分佢來騙咯樣。Jadi係講這個，這痛苦係未來呢，係想法想來嘛。清楚，應該當然想法想來咯。特別隻痛苦啊，你都難睡目。該兩下飯都難食到哈。目都毋曉睡哈。目都會毋曉睡哦。你喊到你，你喊咩？喊melepas。Melepas。Melepas這意思放忒佢，放忒佢，想開，解決過樣。你試下無自家對自家單儕。你控制人老師，無分人老師控制个樣。你管你思想，無分你思想到管。就分个思想到管人嘛，會使會斷想、無合、相吵、相拗、相打。這係從老師來个吧？像你，你kan beranggapan樣个啦。這貨佢kan，雖然自家佢會激到自家啦，自家分佢刺激到，就會嘔血死樣啦。啊，你坐行人走，你坐行人走，過無生事哦。你行人走，行人走啦。雖然佢會罵你，你罵到你叫叫樣啦。你坐行人走，啊，你人都平安哇，你都過平安哇。意思个啦，殺輸啊，吂講過輸樣个啦。會贏來講，就係無得買樣。Jadi行人走，啊，毋睬佢，毋聽你樣。啊，該日吧，你先受這傷痛啊。受這傷痛，受這心法樣。本來係，恁多人會笑自家牙。本來會有部分人間會笑自家牙。啊，別个人還去笑到自家牙，自家就會會變對死了樣。該罵自家一隻貓天光，會有可能無自家就會變對垃圾了樣。你對佢對佢講話，你就講，你心裡難過了樣。心裡難過了，係恁強了樣，就恁壞了樣，跟吂講過係。有一部分，有一部分个樣形。佢都該了解龍狗，了新家沙樣啦。死到啊，死到，假使清楚到該去樣啦。啊，你樣分明了樣，你樣分明了，哦，吂知。你啊，你用該一段時間个火氣啊啦，會來打死人來講啊，一下棍打死人來講啊，karena你跟知道樣个，到該棍分你剝落去啦，該火分你打死，該時間性要打到轉哦。嘛，你跟知無驚，到該下咧，你落一隻曲肚去啦，恁樣知兩萬好後悔啊。無後悔樣啦。看麼儕曉救到你个樣，看麼儕曉牽帶到你个樣。該時間，若別个時間做得去了樣。所以輸啊，吂講過會輸手樣。輸啊了，吂講過會輸手，贏就係毋係講有得到麼个樣。人間，對人會毋知來講，能夠係講有學到有生得心法个人，敢相信哦，人自家無樣做樣形啊，該天乜會知个樣形。𠊎對你講，你對你講啦，你對你講。到該段時間吧，行到該去吧，你就該講𠊎得買了樣。講𠊎得買，你兩萬講打落，𠊎就該，毋可能會分你打到，打落到變垃圾變死樣啦。該都無可能東西，還無啥，自家思想想法上來。人類就一隻ketenangan嘛。死到吧，死到佢有一隻ketenangan，死到佢曉處理一切生死樣啦。你生死，一切生死樣，用空氣火炮炮來灌，灌一個生死樣呢，全部啊滅到，滅到樣弄搞不落啊！該事情問題啊緊大个，該事情問題啊緊大啊！𠊎識有个，所以往擺𠊎跟𠊎識講，你兜儕聽緊𠊎跟識落了暗間，落了暗間，就因為到用該一團氣火啦。𠊎識有个，有个殺骨精人个面，𠊎乜識講啊，你這个人家，該人家搣到𠊎个之後，一下殺骨啦，一面來落。該時候係，該時候啦，佢想打佢，無驚佢。打佢啊！路邊相打了，3打1，𠊎講你聽下啦。結果𠊎八條人啊，𠊎講你聽啦。八條人，所以一開始前啊，自家莫用一隻硬心啊、咬心啊樣啦。該話乜搣你緊好，搣你緊壞啊。有影个無騙你啊。𠊎乜，𠊎頭髮乜落了，落了好多隻月。Sebenarnya定箍8隻月个。Sebenarnya啦。Jadi kan，𠊎跟佢坐人，坐个貨食酒醉，食酒醉係講佢食酒醉咧，𠊎毋會跈佢啦，啊，𠊎都毋會哦。你望𠊎跈佢，跈佢，收尾𠊎用拗拗，你兩班佢送啊頭腦。該時嘛，毋會幾多衝打來樣，佢用送來樣啦。老用頭腦佢用進來去啦，𠊎都毋曉接受啦。𠊎擦个籬笆，該籬笆分𠊎一下擦啊落，分裂啊，裂个裂落。該裂骨跟斷啊，斷个時間哪叫到？哪叫到時，佢跟有相人吧？佢跟有相人吧？佢相人吧帶警察來捉，帶警察來捉，𠊎有个有相人吧，該相人吧都把佢。Jadi定箍，𠊎話定箍8隻月來，後尾話箍3個月，所以𠊎講你聽啦，kawan。你麼个事情啊啦？你無自家毋做得自私來對方，你可以生死樣。該時候啊，該時候啊，你話恁樣形？該時候啊，該事情吂做到去啊，你吂知啦，吂喊到後悔樣。對你後悔之後啦，對你後悔之後無去哦，無去路哦，分你行哦。𠊎老實講一趟啊，𠊎箍了3個月，落300年了，落300年了，𠊎堵落去本錢，該地方也無去，有人講佢恁凶恁凶，該咧咧樣啦。啊，該無你兜一部分呢，嘛，該時候啦，你牙抽了，啊，有兜發本雞跟，有兜發本雞都假英雄樣啦。無个，毋係个事情。同𠊎，你本日吧，你到你今本日吧，𠊎管，𠊎老死啦。全部把𠊎食酒啊，𠊎分酒管啊樣。買食酒𠊎都分酒管，你啊𠊎都管酒了樣啊。摎你搞FB樣啦，摎自家搞FB樣形，無辦法分該FB搞啊，分FB搞樣，分該電話搞。你阿爸𠊎搞電話了樣，你𠊎搞電話了，你𠊎看電話了樣，你𠊎接電話了，無辦法，係分電話都接啊。分電話都接啊，因為麼个？因為這係个腦屎啊。人同樣無分腦屎个。人分腦屎管个人都盡多生事。人分腦屎管个人都盡多生事啊。人分腦屎管个人話盡多生事。你管你腦屎吧，過毋會恁多生事樣。你就對个講哈。所以到你今晡日話，恁多書啊，自家讀了樣啊。啊，你兜自家自家會好，啊，你兜啦，自家自家會好，愛尋樣啊。哦，往擺你還恁𠊎，嘿，𠊎收起來往擺𠊎恁𠊎。往擺𠊎恁𠊎。Jadi時到了𠊎讀了个雅書了，啊，這个曉知兩班行進法啊樣，兩班人曉知，喊到搞下背樣啦。𠊎乜講你聽，往擺𠊎話分下背搞，你看𠊎話真正搞下背了。往擺𠊎話分lift搞，你看𠊎搞lift了樣。往擺𠊎分下背擠，你看𠊎擠下背了樣。毋難聽了喂，毋難聽个知道啊。往擺𠊎分𠊎腦屎管，你看𠊎管𠊎腦屎了樣。往擺𠊎分酒食，你看𠊎食酒了樣。往擺𠊎分酒都食。搞啊，無隻意思啊，無隻意思，無隻好處，無隻利益个樣啦，無隻利益个。今下硬啊！係你講个硬啊，𠊎這，𠊎話收起來个，你講个硬，應該个硬，應該个硬啊，𠊎應該硬。因為人無鐳有硬啊，對人多多鐳了，佢都毋會硬了。𠊎收起來个硬樣。到𠊎做隻大頭家，你敢講𠊎硬？雖然𠊎立立到樣形啦，tapi𠊎買東西𠊎都有樣形啦，你敢講𠊎硬哈？你个人个東西，跟人个東西，如果毋係heran啦，bagi𠊎人个東西，有兜人佢曉看，佢看落來；有兜人佢曉想，佢想起來；有兜人佢曉努努起來，樣形啦。有時講，自家會硬，會嘎嘎咧咧，𠊎試著毋會氣个樣啊，毋會氣个，𠊎又个毋會定煞咯。𠊎又个毋會定到，毋會定到試著兩班毋曉過樣啊。兩班毋曉過，有時會使𠊎隻電子爐，𠊎乜過24點鐘樣。有時講，會講自家硬硬个講，會講自家發狂，狂龍，狂龍个講，𠊎乜過24點鐘，𠊎乜食飯，𠊎乜睡目。該毋係氣个那樣，該毋係氣个樣，該都細豬个。𠊎最驚个啦，𠊎最驚个麼東西啦？龍哥，若打到你bersamaan maunya, nah. Bersamaan. 讀毋到時，愛佢愛下，愛上等佢上，上得來，家長會煩惱。像這下𠊎來想啊，這搞了你吧，毋係樣搞了樣啊。該過下來毋會講佢了。這搞啊，搞到來尋朋友家个那樣啊。搞到啊，又講生氣好歪，又打相識，又打發，又好，自家又好聯絡，樣啊。啊，該都還無搞立，搞，全部擺緊搞到該恁弄搞樣。𠊎老實講，你啊，𠊎看你，真樣𠊎忍起來樣呢。樣𠊎用忍下過樣呢，當啊HP裡過樣呢，你係當啊beranda裡過啦。𠊎看該種吵吵鬧鬧咧，𠊎anggap該全部都戇子。𠊎老實講你聽，𠊎anggap該把細伙子啊。𠊎anggap該細伙子在這面書裡底相拗个啦。摎𠊎細伙佮對面細伙樣相拗樣，𠊎anggap啊，該坐到都細伙子。你想佢好啊，一儕穩定，毋知會台灣，一儕毋知會香港穩定啊，一儕毋知會美國穩定樣形啊。一儕毋知會地球擺核到佢兩儕天來吵，你想真个係真啱。你想佢都好啊。佢講𠊎摎神秘樣形，講摎神秘樣，辦到佢毋係自家恐怖核啊。啊，佢毋係，吂係講識來到自家个屋啊。該你無做樣个事情，你驚人講到麼東西啊哈？自家毋使驚人講咯，可能樣形。頭來第一，自家都毋係家己，該恐怖核。自家个米，自家个米都毋係佢買个樣形啦。但佢還係樣講你樣形話。但你人家兩萬講話，兩萬講，兩萬米來樣咧，把佢應該話忒少了樣。忒少，你講下人啊哈？你講下人啊？你無鐳都還有冤枉，你無鐳還有冤枉。你米同無米吧，人會餓死啊哈！你米同無米來講，人會餓死啊啦！還你講下人啊？你做你講啊？Jadi自家人話，度量啊啦。該度量話愛放大來。你知還無麼啊？還無kesabaran啊。人愛有隻度量大。你愛，你係愛哪學？所以你隻世界話，人話恁多種人，做麼有兜人話生人吂啊？係自家吂生人个人，都無管人樣啊。像吂生人个人都無管人，愛單儕生人哦啦，單儕做隻人了樣，單儕做隻人哦啦，該都還應該管人啊樣。你管這兜人做麼个？你應該樣管這番婆子，管好來，係無哪哈？該兜人你哪會管啊？佢都毋係講兩班識到自家，少自家有在了，自家盡來打理佢樣，自家盡來講佢。你笑係無呢？你一隻人又較無忒分驚分人講。係你驚分人講，berarti你都毋係金个樣啊。係佢金啊，佢兩班袂驚个火會燒佢樣啊。係佢金啊，佢會。到時𠊎跟用了有好多，啊，𠊎先用來用金。都，毋係話𠊎騙你講，你𠊎跟朝晨用个金，用sekitar有又按冷又。搞到佢金啊了，你兩萬燒佢了，你補補了跟平沙。搞到佢金啊了，你兩萬燒佢了，佢搭搭都還金啊樣。就係袋泥去啦，你撥起來發燒佢啦，佢都還係金樣。搞到佢金，搞到係佢銅啊啦，你兩萬燒佢吧，佢就係銅，金又變金樣。𠊎用燒啊，金个人家分100千。你這無燒金碗啊？燒金个碗啊？足金个不怕火。大樹不怕風來吹啊，大樹不怕風搞。大樹啊，不怕佢个影斜樣。自家慢慢來尋錢，自家做人係愛曉變。哎，會痛个腰骨啊！腰骨會痛死啊！每日䟘起做事面，手做到面黑，𠊎為了錢。你買了？你Pertalite啊？所以，搣个兩，洗个兩包穀仔，洗走人來打算咯。Jadi，拖當久了樣。像這屋下裡，自家無搣拖當拖當个分佢兜儕，自家做事，生下自家努力，像𠊎會話，努力佢兜儕洗穀樣啊。該佢本事強無樣啊，該落水佢本事少無樣啊。𠊎恁觀，恁觀想人啊。但該人，該人𠊎看佢樣形，盡少盡少樣啦，落水啦。𠊎會走你等走去咯。𠊎走你等走去啦。該佢執个人布，執執執執執，你係會，个鼓會分水堵忒。吹過分咯。像對面个，佢去洗穀樣啦，佢老公無个，𠊎走你，等走去啦。自家毋曉tolong手个人啊啦，毋曉tolong十儕，tolong，tolong一儕了樣。Tolong該一儕tolong到，你tolong你自家單儕了樣，自家tolong自家單儕了樣。你想要搞啥？到這位置啦，自家愛睡啊目，自家休息。何謂講毋手？何謂講毋親？Jadi，有時間，少做還有日子，勉強食飯多啊。有嘴留个食飯，有嘴面無點點留个講人恁樣。Truk udah beres mang lungko. Udah了，逐个人帶阿基來去用檢走去。該用个阿基辦證，愛用別隻阿基辦證。該隻阿基又充電咯，阿基恁壞咯，恁久了。像上个隻，佢來下就个係難結難結難無電。無電个阿基，等佢帶个阿基來都有好出啊。出了乜收錢收錢來咯。收錢收錢乜，看該日後正來打算啊，樣，日後啦，日後正來打算。該人車主有个無麼，恁樣講了呢。佢無買東西樣。佢也無去，自家喊佢買，佢也無去買。𠊎抄分佢，愛買，愛買，佢都無來買，啊，無睬佢。用炮，該𠊎拿轉去，該樣慢慢來整哦，正慢慢來搬哦，無電啊，無買東西啊。Mungkin kan dari lui tu nah ya. Ya係佢，呀，kampung人个啲，買有上通車，鐳mungkin無恁多樣啦。無恁多，佢都拿轉去慢慢去整了樣。𠊎抄分佢，本係愛買時恁多鐳買哦。佢愛搬愛搬个，用炮，𠊎慢慢慢慢去買哦。𠊎佢拿起來，佢無拿起來。你毋閒咯。啊，你兜kampung人kan種包少，有兜搣sawit山，搣sawit山樣。有兜佢會先做tukang了樣。Jadi咩，自家毋曉用現啊買哦。自家愛分明人了話用現話，你莫緊亂佢話。你緊亂佢，佢吂有鐳咩無用哈。Habis modal kali lungko係話。你緊亂佢咩無用，karena佢都untit kampung都佢種包少了話。這panen个包少到了樣，老像自家都好啊。Lo misalnya人家講，哦，攏愛分你洗做那樣，你出不頭了，tapi自家个把還少人無頭了，阮出去做樣啊。自家把愛分明人了樣个話，人个，你莫想你自家單儕，愛想別人了樣个話。Lo比方自家樣个話，哦，該隻鳥去運到落來嘛，滴滴咧天會落水哦，該谷細細笑樣，你兩班鳥去啊。啊，所以用很多意思啊。所以你搣你生死搣好來先咯。真正自家搣自家生死先搣好來話哈，搣好自家正有出去做啊。該你無搣好，無搣好，會分屋下人罵死咯啊。會講過佢會罵，講該應該自家會做啊。講過佢會罵來講啦，該應該自家都會做。愛𢯭手佢。該做啊，untuk自家，叫屋下人來樣个。叫屋下人，像咧谷恁重，都毋去咯啥，自家無本事徛。該係南屯徛來哇。雖然毋係遠，100 meter，tapi你徛徛係包你也好啊。Apalagi kita啥，叫啥个無本事徛路哈。好，細貨。無理由啊，自家喊自家細貨徛。自家做大人嘛，啥喊自家細貨徛个樣，要不先徛壞了哈。該細貨你無分佢徛重重个啊。該細貨子你無分佢徛重重啊，佢徛重重啊，佢無先嘛毋好過。熟啊啦。Jadi佢masa pertumbuhan哇，佢該个緊放上緊高樣呢，分佢重重个砸落去樣呢，反變矮啊啦。變不硬邦啊。好分佢做，tapi無分佢做啊。該佢力水有个無樣个力呐，該細貨兩萬有樣力。啊，分破人都無樣个力啊。該佢，𠊎叔妹，該𠊎老婆，都講都還講毋起啊。都講啊，都還講毋起啊。無自家屋下哩，係自家無屋下哩係恁樣忙了啊，幾多少啊？啊，所以𢯭手，佢𢯭手好了啊，𢯭手好，自家出門做事，乜做事了。該人，自家教人毋使徛了，該人，你講該未教人聽，叫佢來載，載好，載去教好，教好，教好，該佢分來載轉來樣。這更無好騙呢。你恁樣穀一包幾多kilo？啊，該搞出來米幾多？搞出來米幾多？你用米辦也用鐳辦樣啊，像𠊎biasa你係用鐳辦。你个米毋會減忒樣啊。Biasa也講10 kilo个米啦，變个米哦。Kilo giling beras berapa？龍哥，啊，你這搞一包穀，上百千樣啦，上百千樣。幾千盾1 kilo？搞啦，搞啊，幾千盾樣。佢一包穀biasa，看佢你入幾多樣啦，係講入60零kilo有八九萬盾樣，一般佢个。七八萬盾，該無忒無著啦。佢跟照錢算，照錢你叫重六萬幾鐳樣。毋會貴啦，一包穀毋會貴啦，你搞出个米50 kilo食，你叫幾多？毋會兩百銀貴樣啦。自家有打無kan有省起米鐳了。Paling自家出去做生意，尋菜鐳了樣。係無時你樣樣都愛買時時个。你樣樣都愛買，米都愛買，菜都愛買，貨鐳都愛辦啊，洗貨圖書鐳愛啊。𠊎算出來一年都暗个米鐳30零條。一年啊，𠊎算出來30零條大大啊。淨買米啊。該30零條係講，你乜有該30零條係講，你个樣省起啊。搞曉省个米鐳乜有省到有了樣啊，省到有本洗貨圖書了樣。你無打那麼，淨買米樣一年都暗啊，30零條愛買。你相信無？你算幾好啊？你一日煮幾多kilo樣？你一日你anggap你煮出來，像啊，你kan一下煮kan，一日煮2 kilo半，煮2 kilo半、3 kilo樣啦。到先頭一下煮，煮个暗一份煮樣啦。煮大概3 kilo半，berarti食日零啦。3 kilo半anggap食日零啦。Jadi，你若愛kali 18,000盾，18,000盾，18,000盾kali三，kali啊，365日啊，你愛算个，叫10條个鐳。該鐳叫10條个啦。這个有省起个米鐳吧，曉省，這个乜打無了樣，打無。樣過佢生草生忒啦，佢生草个有變米。生草个無食，搞生穀个有食。人來就，這喊到咩？喊到人，這人巧人个算法啊，這喊到巧人个算法啊。Karena佢kan乜有，佢harus恁樣算啊。佢harus恁樣算，佢無恁樣算死死死啊，你無tanam啊。乜生活恁好了啊。係，飯桶呢？係啦。大飯桶呢，𠊎大飯桶个老實講你聽，𠊎係一隻大飯桶啊，這大飯桶个算法啊，無請你食啊，愛你做了哦，無請你nyaman嘛，愛痛苦了哦。𠊎睡目啊，到這位止。